إن الحمد لله نحمده تعالى ونستعينه ونستغفره ونستهديه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا وحبيبنا محمدا عبده ورسوله، بلغ الرسالة وأدى الأمانة ونصح الأمة، وجاهد في الله حق جهاده حتى أتاه اليقين. اللهم صل وسلم وبارك على عبدك ورسولك محمد وعلى آله وأصحابه ومن سار على نهجه إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. މާތް ﷲގެ ހެޔޮ ރަޙްމަތާއެކު ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭ މަޣްރިބް ނަމާދު ފަހުން މި މިސްކިތުގަ ކުރިޔަށް ގެންދާ ތަފްސީރު ކުލާހުގަ އަޅުގަނޑުމެން ވާހަކަދައްކަމުން އައިސްފަ މިވަނީ ސޫރަތުލް އަޢްލާގެ ތަފްސީރު. އެގޮތުން މިރޭ އަޅުގަނޑުމެން ފަށާނީ އެ ސޫރަތުގެ ނުވަވަނަ އާޔަތުން. އެ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، فذكر إن نفعت الذكرى. ކަލޭގެފާނު މީސްތަކުންނަށް ހަނދާން ކޮށްދެއްވާށޭ. ހަމަކަށަވަރުން ހަނދާން ކޮށްދިނުމަކީ މީސްތަކުންނަށް ފައިދާ ކުރާނެ ކަމެކޭ. އަދި މި އާޔަތުގަ މިވާ إن، فذكر إن نفعت الذكرى، إن މި ކޮން ވައްތަރެއްގެ އިންނެއްތޯ؟ ޢަރަބި ބަހުގަ އިން ތަފާތު ގޮތްގޮތަށް ބޭނުންކުރޭ. އެގޮތުން ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުން މިތަނުގަ އިން މި ބޭނުންކުރައްވާފައިވަނީ ޝަރުޠެއްގެ ގޮތުގަ. އެހެންވީމަ، މިއަށް ޢަރަބި ބަހުގަ ކިޔާ އުޅެނީ އިން އައްޝަރުޠިއްޔަ. އެހެންކަމަށް ވަނީނަމަ، އާޔަތުގެ މާނަޔަކީ، އެމީހުންނަށް ހަނދާން ކޮށްދިނުމުން ފައިދާ ކުރާނެ ނަމަ ހަނދާން ކޮށްދެއްވާށޭ. އެހެންވީމަ ހަނދާން ކޮށްދިނުން ބިނާވެގެން މިވަނީ، އެ ހަނދާން ކޮށްދީފި ކަމަށް ވަނީ ނަމަ، އެމީހުންނަށް އެއިން ފައިދާ ކުރާނެ ކަމަށް ވަނީ ނަމަ، ފައިދާ ނުކުރާނެ ކަމަށް ވަނީ ނަމަ. މާނަޔަކީ ހަނދާން ކޮށްދިން ކަމުގަ ވީނަމަވެސް، އެމީހުންނަށް އެއިން ފައިދާއެއް ނުކުރާނެ ކަމަށް ވަނީ ނަމަ، ހަނދާން ކޮށްދެއްވާނެ ކަމެއް ނެތޭ. ސަބަބަކީ ހަނދާން ކޮށްދިނުމުން ފައިދާ ނުކުރާ ބަޔަކަށް ހަނދާން ކޮށްދިނުމުގެ ބޭނުމެއް ނެތްކަން. އެހެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ މި އާޔަތުގެ މާނަޔަކީ ކޮންމެ ޙާލެއްގަ ނަމަވެސް ހަނދާން ކޮށްދެއްވާށޭ. ފައިދާ ކުރި ނަމަވެސް، އަދި ފައިދާ ނުކުރި ކަމުގަ ވީނަމަވެސް، ކޮންމެ ޙާލަތެއްގަ ވެސް ހަނދާން ކޮށްދެއްވާށޭ. ސަބަބަކީ ހަނދާން ކޮށްދިނުމަކީ މުއުމިންތަކުންނަށް އޭގެ ފައިދާ ކުރާނެ ކަމަކަށް ވާތީވެ. އަދި ހަނދާން ކޮށްދިނުމުގެ ސަބަބުން އެ ހަނދާން ކޮށްދޭ މީހާޔަށް ގެއްލިގެންދާނެ އެއްވެސް އެއްޗެއް ނެތް. ހަނދާން ކޮށްދެވޭ މީހާޔަށް އެއިން ފައިދާ ކުރި ނަމަވެސް، ނުކުރި ނަމަވެސް، ހަނދާން ކޮށްދިން މީހާޔަށް އެކަމުގެ ފައިދާ ކުރާނެ، އެކަމުގެ ދަރުމަޔާ ޘަވާބު މާތް ﷲ އެމީހަކަށް ދެއްވާނެ. އެހެން ބައެއް ޢިލްމުވެރިން މި އާޔަތުގެ މާނަ ކުރައްވާ ގޮތަކީ، ހަނދާން ކޮށްދިނުމުގެ ފައިދާ ކުރާނެ ކަމަށް ހީވާ ކަމަށް ވަނީ ނަމަ، ހަނދާން ކޮށްދިނުމަކީ ވާޖިބު ކަމެކޭ. އެހެންވީމަ، ބަޔަކު މީހުންނަށް ކަމެއް ހަނދާން ކޮށްދިނުން، ހަނދާން ކޮށްދީފި ކަމަށް ވަނީ ނަމަ، އެކަމުން ފައިދާ ކުރާނެ ކަމަށް އެމީހަކަށް ލަފާ ކުރެވިއްޖެ ނަމަ، ނުވަތަ ހީކުރެވިއްޖެ ކަމަށް ވަނީ ނަމަ، އެކަން ކުރުމަކީ އޭނާގެ މައްޗަށް ވާޖިބު ކަމެކޭ. އެހެން ނޫން ކަމަށް ވަނީ ނަމަ، އެކަމަކީ އޭނާގެ އަމިއްލަ އިޚްތިޔާރަށް ދޫކޮށްލެވިފައިވާ ކަމެއް. ބޭނުން ކަމަށް ވަނީ ނަމަ ހަނދާން ކޮށްދޭންވީ، ބޭނުން ކަމަށް ވަނީ ނަމަ ހަނދާން ނުކޮށްދީ ދޫކޮށްލި ނަމަވެސް މައްސަލައެއް ނެތޭ. ކޮންމެއަކަސް، ކޮންމެ ޙާލެއްގަވެސް ހަނދާން ކޮށްދިނުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ސަބަބަކީ ހަނދާން ކޮށްދިނުމަކީ އެކަން ކުރާ މީހާޔަށް ނުވަތަ ހަނދާން ކޮށްދޭ މީހާޔަށް އޭގެ ސަބަބުން ދަރުމަޔާ ޘަވާބު މާތް ﷲ ދެއްވާނެ ކަމެއް. އަދި އަނެކާޔަށް އޭގެ ފައިދާ ނުކުރުމަކުން ހަނދާން ކޮށްދޭ މީހާޔަކަށް ލިބޭނެ އެއްވެސް ގެއްލުމެއް ނެތް. އޭގެ ބަދަލުގަ އޭނަ އެ ކަންތައް ކުރިކަމަށްޓަކާ ނުވަތަ އެ ހަނދާން ކޮށްދިން ކަމަށްޓަކާ، މީސްތަކުންނަށް ހެޔޮ ފޯރުކޮށްދޭން މަސައްކަތް ކޮށްދިން ކުރިކަމަށްޓަކާ މާތް ﷲ އެ މީހަކަށް ދަރުމަޔާ ޘަވާބު ދެއްވާނެ. އަދި ހަމަ އެފަދައިން ހަނދާން ކޮށްދެވޭ ކަންތައްތަކަކީ އެއްގޮތަކުން ކަމަށް ވަނީ ނަމަ އެއީ ވާޖިބު ކަމެއް، ނޫން ކަމަށް ވަނީ ނަމަ އަނެއްގޮތަކީ އެއީ ޙަރާމް ކަމެއް. އެހެންވީމަ، އެކަމާ އަޅާނުލާ ދޫކޮށްލެވިއްޖެ ކަމަށް ވަނީ ނަމަ، މީސްތަކުން ޙަރާމް ކަމަކަށް އަރާގަތުން އެއީ އެކަށީގެންވާ ކަމެއް، ނުވަތަ ވާޖިބު ކަމެއް ދޫކޮށްލުން އެއީ އެކަށީގެންވާ ކަމެއް. މި ޙާލަތުގަ މީސްތަކުން ބުނާނެ އެއީ ވާޖިބު ކަމެއް ކަމަށް ވީނަމަ، ނުވަތަ އެއީ ޙަރާމް ކަމެއް ކަމަށް ވީނަމަ، ކޮންމެވެސް ބަޔަކު ތިމަންމެންނަށް އެކަން ހަނދާން ކޮށްދިނީހޭ. އެހެންވީމަ، ހަނދާން ކޮށްދިނުމުން މީސްތަކުންނަށް ފައިދާ ކުރާނެ ކަމަށް ލަފާ ކުރެވުނު ނަމަވެސް، ނުވަތަ ނޫން ނަމަވެސް، ހަނދާން ކޮށްދިނުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އޭގެ ސަބަބުން ހަނދާން ކޮށްދޭ މީހާޔަކަށް ލިބޭނެ ގެއްލުމެއް ނެތް. އޭގެ ބަދަލުގަ އެމީހަކަށް ﷲ ގެ ޙަޟްރަތުން ދަރުމަޔާ ޘަވާބު މާތް ﷲ އިތުރުކޮށްދެއްވާނެ. އެއަށްފަހު ﷲ ވަޙީ ކުރައްވަނީ، ހަނދާން ކޮށްދޭ މީހުން، ހަނދާން ކޮށްދެވޭ މީހުން ދެބަޔަކަށް ބެހިގެން ވާކަން ބަޔާން ކުރައްވަނީ. ވަޙީ ކުރައްވަނީ، سيذكر من يخشى. ﷲ އަށް ބިރުވެތިވާ މީހުންނަށް ހަނދާން ކޮށްދިނުމުން ފައިދާ ކުރާނެ. ނުވަތަ ހަނދާން ވެގަންނާނެ. ويتجنبها الأشقى. އެހެންނަމަވެސް އަބާއްޖަވެރިން އެ ހަނދާން ކޮށްދެވޭ ހަނދާން ކޮށްދިނުމަށް އެމީހުން ދުރަށް ޖެހިގަންނާނެ. ކޮންމެއަކަސް މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ހަނދާން ކޮށްދިނުމަށްފަހު އިންސާނުން ދެބަޔަކަށް ބެހިގެން ވާކަން ބަޔާން ކުރައްވާފަ. ފުރަތަމަ ބަޔަކީ ﷲ އަށް ބިރުވެތިވާ މީހުން. ހަނދާން ކޮށްދެވޭ މީހާ އޭނާޔަކީ އެއީ އެއްގޮތަކީ އެމީހަކީ އެއީ ﷲ އަށް ބިރުވެތިވާ މީހެއް ކަމުގައިވުން. އޭނާގެ ޚާލިޤުވަންތަ، މަތިވެރިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ބިރުވެތިވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ހުއްޓި ހުންނަން ޖެހޭނެކަން، އޭނާގެ ޢަމަލުތަކުގެ ޙިސާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާނެކަން ހަނދާންކޮށް، ﷲ އަށް ބިރުވެތިވާ މީހާ. އެފަދަ މީހުންގެ ވާހަކަ ސޫރަތުލް ފުރްޤާންގެ 73 ވަނަ އާޔަތުގަ ﷲ ބަޔާން ކުރައްވާފަނީ، ﷲ ވަޙީ ކުރައްވަނީ، والذين إذا ذكروا بآيات ربهم. އެބައިމީހުންނަކީ، އެބައިމީހުން ހައްދަވާ ގެންގުޅުއްވާ އިލާހުގެ އާޔަތްތައް އެބައިމީހުންނަށް ހަނދާން ކޮށްދެވިއްޖެ ކަމަށް ވަނީނަމަ، لم يخروا عليها صما وعميانا. އެ އާޔަތްތަކަށް އެބައިމީހުން ބީރު ބައެއްގެ ގޮތުގަ އެ އާޔަތްތަކު މައްޗަށް ވެއްޓި ނުގަންނަ މީހުންނެއް. މާނަޔަކީ އެބައިމީހުން އެ އާޔަތްތައް ކަނުލާ އަޑުއަހާނެ. ފަހަރެއްގަވެސް އެ އާޔަތްތަކަށް އެބައިމީހުން ބީރު ކަންފަތެއް ދީ ނަހަދާނެ. އެހެންވީމަ، އެމީހުންނަށް ކަމެއް ހަނދާން ކޮށްދެވިއްޖެ ކަމަށް ވަނީނަމަ، ﷲ ގެ އާޔަތްތަކުން އާޔަތެއް ނުވަތަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘެއް ބަޔާން ކޮށްދެވިއްޖެ ކަމަށް ވަނީނަމަ، ހަނދާން ކޮށްދެވިއްޖެ ކަމަށް ވަނީނަމަ، އެބައިމީހުން އެ އާޔަތަކުން ފައިދާ ލިބިގަންނާނެ. އެޔަކަށް އެބައިމީހުން ބީރު ކަންފަތެއް ނުދޭނެ. ދެވަނަ ބައިމީހުންގެ ވާހަކަ ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، ويتجنبها الأشقى. އަބާއްޖަވެރިކަން އެންމެ ބޮޑު މީހާ އެކަމުން ދުރުހެލިވާނެތޭ. މާނަޔަކީ ހަނދާންކޮށްދެވޭ ކަންތައްތަކުން އެބައިމީހުން ދުރުހެލިވެގެން ދާނެ. ކިތަންމެ ވަރަކަށް ހަނދާންކޮށްދިން ކަމުގަ ވީނަމަވެސް، އެ ހަނދާންކޮށްދެވޭ އެއްޗެއް އަޑު އިވޭ ކަމަކަށްވެސް އެބައިމީހުންނެއް ނަހަދާނެ. الأشقى މީ الشقاء މި ލަފްޒުން ނެގިފައިވާ ލަފްޒެއް. الأشقى މީގެ މާނަޔަކީ އެންމެ ބޮޑަށް އަބާއްޖަވެރި މީހާ. الشقي އެއީ އަބާއްޖަވެރިޔާ. الأشقى ވީމަ އެންމެ ބޮޑަށް، އަބާއްޖަވެރިންގެ ތެރެއިން ވެސް އެންމެ ބޮޑަށް އަބާއްޖަވެރިވެފައިވާ މީހާ. އަބާއްޖަވެރިންނާ ބެހޭގޮތުން ސޫރަތު ހޫދުގެ 106 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަވޭ، فأما الذين شقوا، ދެންފަހެ އަބާއްޖަވެރިވީ މީހުން، ففي النار، އެބައިމީހުން ވަނީ ނަރަކާގެ ތެރޭގެ. لهم فيها زفير وشهيق. އެބައިމީހުން ބޭރަށްލާ ނޭވާގެ ގަދަ އަޑާ، އެތެރެއަށްލާ ނޭވާގެ އަޑު އެތަނުގަ ހުންނާނެތެ. އެ ނަރަކަވަންތަ ނުވަތަ އަބާއްޖަވެރިން އެބައިމީހުން ވަނީ ނަރަކާގެ، އެ ނަރަކާގެ ތެރޭގަ އެބައިމީހުން ތިބޭނެ ޙާލަތު ﷲ މި ބަޔާން ކުރައްވަނީ. لهم فيها زفير وشهيق، އެބައިމީހުން ނަރަކާގެ އެތެރެއަށްލާ ނޭވާޔާ، މީހުންގެ ހަށިގަނޑުގެ އެތެރެއަށްލާ ނޭވާޔާ، ހަށިގަނޑުގެ ބޭރަށްލާ ނޭވާގެ އަޑު އެ ނަރަކާގެ ތެރޭގަ ގުގުމާލަ ގުގުމާލާ ހުންނާނެ. خالدين فيها، އެބައިމީހުން އެތަނުގަ އެބަހީ އެ ނަރަކާގެ ތެރޭގަ ދެމިތިބޭނެ. ما دامت السماوات والأرض إلا ما شاء ربك. އުޑާ ބިން ދެމިއޮތްހާ ހިނދަކު، ކަލޭގެފާނު ހައްދަވާ ގެންގުޅުއްވާ އިލާހު އިރާދަ ކުރެއްވި ވަގުތެއް ޖެހެންދެން އެބައިމީހުން އެތަނުގަ ތިބޭނެ. إن ربك فعال لما يريد. ހަމަ ކަށަވަރުން ކަލޭގެފާނު ހައްދަވާ ގެންގުޅުއްވާ އިލާހަކީ އެ އިލާހު ބޭނުންފުޅު ވެޑިވެގެންފި ކޮންމެ ކަމެއް ކުރައްވާ އިލާހެއް. އަދި ބާއްޖަވެރިންނާ ބެހޭ ގޮތުން ހަމަ ސޫރަތު ހޫދުގެ 108 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، وأما الذين سعدوا، ދެންފަހެ ބާއްޖަވެރިވީ މީހުން، ففي الجنة، އެބައިމީހުން ވަނީ ސުވަރުގެތަކުގެ، خالدين فيها، އެބައިމީހުން އެ ސުވަރުގޭގަ ދެމިތިބޭނެ، ما دامت السماوات والأرض إلا ما شاء ربك، ކަލޭގެފާނު ހައްދަވާ ގެންގުޅުއްވާ އިލާހު އިރާދަކުރެއްވި ވަގުތެއް ޖެހެންދެން އުޑާ ބިން ދެމިއޮތްހާ ހިނދަކު އެބައިމީހުން އެ ސުވަރުގެތަކުގަ ދެމިތިބޭނެ. عطاء غير مجذوذ، ކެނޑިގެން ނުދާ ދެއްވުމުގެ ގޮތުގަ މާތް ﷲ އެބައިމީހުންނަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތްތައް ދެއްވަމުން ގެންދަވާނެ. އަބާއްޖަވެރިންނަށް ކިތަންމެ ވަރަކަށް ހަނދާންކޮށްދިން ކަމުގަ ވީނަމަވެސް، އެވެރިންނަށް އެޔަކުން ފައިދާއެއް ނުކުރާނެ. އެހެންވެގެން އެފަދަ މީހުންގެ ނިމިދިޔުން އޮންނާނެ ތަނާ ބެހޭ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިއަށް ހުރި އާޔަތުގަ ބަޔާން ކުރައްވާފަ މިވަނީ. ވަޙީ ކުރައްވަނީ، الذي يصلى النار الكبرى، އެމީހާއީ ބޮޑުވެގެންވާ ނަރަކަޔަށް ވަންނަ މީހާއޭ. ނަރަކާގެ އަލިފާންގަނޑު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިތަނުގަ ސިފަކުރައްވާފަ މިވަނީ އަލްކުބްރާ، ނުވަތަ ބޮޑު އެއްޗެއްގެ ގޮތުގަ. ނަރަކާގެ އަލިފާންގަނޑަކީ ބޮޑު އެއްޗެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިތަނުގަ ސިފަކުރައްވާފަ މިވަނީ. އޭގެ ސަބަބަކީ ދުނިޔޭގަ އަލިފާންގަނޑަކީ ނަރަކާގެ އަލިފާންގަނޑަށްވުރެ ކުޑަ އެއްޗަކަށް ވާތީވެ. ދުނިޔޭގަ މި ގެންގުޅޭ އަލިފާނަކީ ނަރަކާގެ އަލިފާންގަނޑަށްވުރެ ކުޑަ، އަދި ހޫނުކަމުގެ ގޮތުން ވެސް އެތައް ގުނައެއް ކުޑަ އެއްޗެއް ދުނިޔޭގަ މި ގެންގުޅޭ އަލިފާނަކީ. އެކަން ބަޔާން ކުރައްވާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إن حر نار الدنيا من حر نار جهنم. ހަމަކަށަވަރުން ދުނިޔޭގެ އަލިފާންގަނޑުގެ ހޫނުކަމަކީ، ނަރަކާގެ އަލިފާންގަނޑުގެ ނުވަތަ ޖަހަންނަމާގެ އަލިފާންގަނޑުގެ ހޫނުކަމާ ބަލާއިރުގަ، جزء من 70 جزءا، 70 ގުނަ ކުޑަ އެއްޗެކޭ. މާނައަކީ، ދުނިޔޭގަ މިހުރި އަލިފާނަކީ ނަރަކާގެ އަލިފާނާ އަޅާ ބަލާއިރު، ހޫނުގެ ގޮތުން 70 ގުނަ ކުޑަ އެއްޗެކޭ. وإن نار الدنيا، ހަމަކަށަވަރުން ދުނިޔެމަތީގަ މިގެންގުޅޭ އަލިފާނަކީ، التي ينتفع بها، އެއިން ބައެއް ކަހަލަ ކަންތައްތަކުގަ މީހުން ފައިދާވެސް ކުރޭ. މިސާލަކަށް އެއްޗެހި ރޯފިލުވަން ބޭނުންކުރޭ، ތަންތަނަށް ހޫނުކުރަން ބޭނުންކުރޭ، ނުވަތަ ތަންތަން އަލިކުރަން ބޭނުންކުރޭ. އެހެންވީމަ، މީސްތަކުންނަށް އެ އަލިފާންގަނޑުން ފައިދާ ކުރޭ. تتعوذ بها، تتعوذ بالله من نار جهنم. އެހެންކަމުން ތިޔަބައިމީހުން ނަރަކާގެ އަލިފާންގަނޑުން، ޖަހަންނަމާގެ އަލިފާންގަނޑުން ސަލާމަތްކޮށްދެއްވުން އެދި، ﷲގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވާށޭ. ونار جهنم سوداء مظلمة. ނަރަކާގެ އަލިފާންގަނޑަކީ ކަޅު އަނދިރި އަލިފާންގަނޑެކޭ. لا ينتفع بها، އެޔަކުން އެއްވެސް ފައިދާއެއް ނުކުރާނެ. ދުނިޔޭގެ އަލިފާނަކީ ކިތަންމެ ނުރައްކާތެރި، ކިތަންމެ ބިރުވެރި އެއްޗެއްކަމުގަ ވީނަމަވެސް، އެއިން ކޮންމެސް ކަހަލަ ބޭނުންތަކެއް އެބަ ހިފޭ. އެއްޗެހި ރޯފިލުވަން ކަމުގަ ވީނަމަވެސް، ބައްތި ދިއްލަން ކަމުގަ ވީނަމަވެސް، އެނޫން ކަމަކަށް ވީނަމަވެސް، ބޭނުންތަކެއް އެބަ ހިފޭ. އެހެންނަމަވެސް، ނަރަކާގެ އަލިފާނަކީ އެއްވެސް ބޭނުމެއް ހިފޭނެ އެއްޗެއް ނޫން. އެއީ ކަޅު، އަނދިރި، ނުރައްކާތެރި އަލިފާންގަނޑެއް. އެ ނަރަކާގެ ތެރޭގަ އެ އަބާއްޖަވެރިން ތިބޭ ގޮތުގެ ވާހަކަ، އެބައިމީހުން އުޅޭނެ ޙާލުގެ ވާހަކަ ﷲ ބަޔާން ކުރައްވަނީ، ثم لا يموت فيها ولا يحيا. ދެން އެމީހުން އެތަނުގަ މަރެއްވެސް ނުވާނެ، އަދި އަރާމު ހުރި ދިރުމަކުން ނުވެސް ދިރޭނެ. އަދި މި އާޔަތުގެ މުރާދަކީ، އެބައިމީހުންނަށް އަރާމުކޮށްލާކަށް މަރެއްވެސް ނުވާނެ. މާނައަކީ އެފަދަ ނުރައްކާތެރި އަލިފާންގަނޑެއްގެ ތެރޭގަ، ދުނިޔޭގެ އަލިފާންގަނޑަށްވުރެން 70 ގުނަ ހޫނުކަން ގަދަ، ބޮޑުވެގެންވާ އަލިފާންގަނޑެއް، ކަޅު އަނދިރި އަލިފާންގަނޑެއް، އަލިފާންގަނޑުގެ ތެރޭގަ އެބައިމީހުން އެތެރެއަށްލާ ނޭވާޔާ ބޭރަށްލާ ނޭވާގެ އަޑު ގުގުމާލަ ގުގުމާލާ ހުންނަ އިރު، އެ ނަރަކާގެ އަލިފާނުން އެމީހުންނަށް އަރާމެއް ލިބެން އޮތީ، އެމީހުން އެތަނުން މަރުވެއްޖެ ކަމަށް ވަނީ ނަމަ، އެ އަލިފާންގަނޑުގެ ތެރޭގަ ފިހިގެން ގޮއްސަ މަރުވެއްޖެ ކަމަށް ވަނީ ނަމަ، ދެން އެމީހުންނަށް އެ ޢަޛާބު ވޭނުން ސަލާމަތް ވެވުނީ. އެހެންނަމަވެސް ﷲ މި އަންގަވަނީ، ثم لا يموت فيها، އެމީހުން އެތަނުގަ އަރާމް ކޮށްލުމަށްޓަކާ މަރެއްވެސް ނުވާނެ. ولا يحيا، އަދި ބާއްޖަވެރި ދިރިއުޅުމެއްވެސް ނުލިބޭނެ. މަރެއްވެސް ނުވާނެ، މަރުނުވިތާނގަ އުފާވެރި ބާއްޖަވެރި ދިރިއުޅުމެއްވެސް އެމީހުންނަކަށް އެތަނުގަ ނުއެއް ލިބޭނެ. ޙަޤީޤަތަކީ އެބައިމީހުން އެ ނަރަކާގެ ތެރޭގަ ދެމިތިބޭނެ. ނަމަވެސް، ޢަޛާބު ލިބި ލިބި އެބައިމީހުން ތިބޭނީ. އެ ނަރަކާގެ ތެރޭގަ ދެމިތިބޭ އިރުގަ ޢަޛާބު ލިބި ލިބި އެބައިމީހުން ތިބޭނީ. އެބައިމީހުންގެ ޙާލަތު ބަޔާންކުރައްވާ ސޫރަތުއްނިސާގެ 56 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަވަނީ، إن الذين كفروا بآياتنا، ހަމަކަށަވަރުން ތިމަން ﷲގެ އާޔަތްތަކަށް ކާފިރުވީ މީހުން، سوف نصليهم نارا، ތިމަން ﷲ އެބައިމީހުން އަލިފާންގަނޑަށް ވައްދަވާ ހުށީމޭ، ނަރަކާގެ އަލިފާންގަނޑަށް ވައްދަވާ ހުށީމޭ. كلما نضجت جلودهم، އެ ނަރަކާގެ އަލިފާންގަނޑުގެ ތެރޭގަ އެބައިމީހުންގެ ހަންތައް، ހަށިގަނޑުގެ ހަންތައް ފިހިގެން ގޮސް ހަލާކުވެގެން ދިޔާމަ، بدلناهم جلودا غيرها، އަދި ހަންގަނޑު ހަލާކުވެގެން ދިޔާމަ އެ ހިސާބުން ނިމެނީކީ ނޫން. ﷲ ވަޙީ ކުރައްވަނީ، بدلناهم جلودا غيرها، އަނެއްކާ އެހެން ހަން އެމީހުން ގާގަ ލައްވާނަމޭ. ކީއްކުރަން؟ ليذوقوا العذاب، އެބައިމީހުން ޢަޛާބުގެ ރަހަ ދެކުމަށްޓަކާ. إن الله كان عزيزا حكيما، ހަމަކަށަވަރުން ﷲއަކީ ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ އިލާހެއް. އަދިވެސް ނަރަކަވަންތަވެރިންގެ ޙާލަތު ބަޔާން ކުރައްވަމުން ސޫރަތު ޒުޚްރުފްގެ 77 އަދި 78ގަ ﷲ ވަޙީ ކުރައްވަނީ، ونادوا، އެ ނަރަކަވަންތަވެރިން ގޮވާލާނެ، يا مالك، އޭ މާލިކޭ. މާލިކަކީ އެއީ ނަރަކަ ބެލެހެއްޓެވުމަށްޓަކާ ޙަވާލުވެ ހުންނަވާ މަލާއިކަ ބޭކަލާ ނުވަތަ ނަރަކާގެ ބަނޑޭރި. އެބައިމީހުން މާލިކަށް ގޮވާލައްވާނެ، ليقض علينا ربك، ކަލޭގެފާނު ހައްދަވާ ގެންގުޅުއްވާ އިލާހުގެ ޙަޟްރަތުގަ ދަންނަވާށޭ، ތިމަންމެންގެ ކަންތައްތައް ނިންމަވާލައްވާށޭ. މާނައަކީ ތިމަންމެން މަރުވެ ހަލާކުވެގެން ދާނެ ގޮތް މެދުވެރި ކުރައްވާށޭ. އެހެންނަމަވެސް މާލިކު ވިދާޅުވާނެ ކީކޭތޯ؟ قال، މާލިކު ވިދާޅުވާނެ، إنكم ماكثون، ތިޔަބައިމީހުން ތިޔަ ނަރަކާގެ ތެރޭގަ ދެމިތިބޭނެ. لقد جئناكم بالحق، ހަމަ ކަށަވަރުން މާތް ﷲ ތިޔަބައިމީހުންގެ ގާތަށް ޙައްޤު ދީން ފޮނުއްވިއޭ. ولكن أكثركم للحق كارهون، އެހެންނަމަވެސް ތިޔަބައިމީހުންގެ ތެރެއިން ގިނަ މީހުންނަކީ ޙައްޤު ގޮތަށް ނުރުހޭ، އެކަމަށް ނުރުހުންތެރިވީ މީހުންނޭ. އެހެންކަމުން ހަނދާންކޮށްދިނުމުން ފައިދާނުކުރާ އަބާއްޖަވެރިން އެބައިމީހުންގެ ނިމިދިޔުން އޮތީ އެ ނުރައްކާތެރި ނަރަކާގެ ތެރެއަށް. އެއަށްފަހު ﷲ ވަޙީ ކުރައްވަނީ، قد أفلح من تزكى. قد، ހަމަކަށަވަރުން، أفلح، ކާމިޔާބު ހޯދާފިޔޭ، من تزكى، އެމީހެއްގެ ނަފްސު ޠާހިރުކޮށްފި މީހާ. އަދި أفلح، قد أفلح، أفلح މި ކަލިމަ ނެގިފަ މިވަނީ الفلاح މި ކަލިމަ. ފަލާޙްގެ މާނައަކީ ބޭނުންވާ ކަންތައްތައް ކާމިޔާބުވެ، ރައްކާތެރިވާން ބޭނުންވާ ކަންތައްތަކުން ދުރުހެލިވެ، ސަލާމަތްވެގެންވާ މީހާ. އަދި އެމީހަކު ޙާޞިލް ކުރަން ބޭނުންވާ ލަނޑުދަނޑިތައް ޙާޞިލްކޮށް ކާމިޔާބުވެފައިވާ، އަދި އެކަމަކުން ރައްކާތެރިވާން އެމީހަކު ބޭނުންވާ އެންމެހާ ކަންތައްތަކުން ރައްކާތެރިވެ ސަލާމަތްވެގެން ތިބޭ މީހުންނަށް، އެފަދަ މީހުންނަށް މިކިޔަނީ އަލްފަލާޙް ނުވަތަ ކާމިޔާބު ލިބިގެންވާ މީހުންނޭ. تزكى، تزكى މި ލަފްޒު ނެގިފާ މިވަނީ تزكية މި ލަފްޒު. އޭގެ މާނަޔަކީ ޠާހިރު ކުރުން، ސާފު ޠާހިރު ކުރުން. ޒަކާތަށް ޒަކާތޭ ކިޔުނު ގޮތަކީ، އަޅުގަނޑުމެން މި ނެރޭ މުދަލު ޒަކާތް ނުވަތަ ފިޠުރު ޒަކާތް، މި ޒަކާތަށް ޒަކާތޭ ކިޔުނު ގޮތަކީ، އޭގެ ސަބަބުން އަޚްލާޤީ ގޮތުން ދަށު ދަރަޖާގެ ސިފަތަކުން އިންސާނާ ޠާހިރުކޮށްދޭތީވެ. އަޚްލާޤީ ގޮތުން ދަށު ދަރަޖާގެ ސިފަތަކުން އިންސާނާ ޠާހިރުކޮށްދޭ. އެއީ ކޮން ސިފަތަކެއްތޯ؟ އޭގެ ތެރޭގަ ދަހިވެތިކަމުގެ ސިފަ، ދަހިވެތިކަމުގެ ސިފައިން މީހާ ސަލާމަތްކޮށްދޭ. ސޫރަތު ތައުބާގެ 103 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، خذ من أموالهم صدقة، އެބައިމީހުންގެ މުދަލުން ޒަކާތް ނަންގަވާށޭ، تطهرهم، އެބައިމީހުން ޠާހިރު ކުރުމަށްޓަކާ، وتزكيهم بها، އަދި އެބައިމީހުންގެ ނަފްސު ތަޒްކިޔާ ކުރެއްވުމަށްޓަކާ، މާނައަކީ އެމީހުންގެ ނަފްސާ، އެބައިމީހުންގެ މުދާ ޠާހިރު ކުރެއްވުމަށްޓަކާ، އެބައިމީހުންގެ މުދަލުން ޒަކާތް ނަންގަވާށޭ، وصل عليهم، އަދި އެބައިމީހުންނަށްޓަކާ ކަލޭގެފާނު ހެޔޮ ދުޢާ ކޮށްދެއްވާށޭ. އަދި އެހެންކަމުން އެތެރެއާ ބޭރު ޠާހިރު ކުރުމަކީ އެއީ ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމެއް. އެންމެ ފުރަތަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މުޢާމަލާތް ކުރުމުގަ ޝިރުކުން ޠާހިރުވާން ޖެހޭ. އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއްގަވެސް ﷲ އަށް އިޚްލާޞްތެރިވާން ޖެހޭނެ. އެ އިލާހާ އެކުގަ އެއްވެސް ފަރާތެއް ބައިވެރިކޮށްގެން ނުވާނެ، ޝަރީކުކޮށްގެން ނުވާނެ. ބައިވެރިކޮށްފި ކަމަށް ވަނީނަމަ، ޝަރީކުކޮށްފި ކަމަށް ވަނީނަމަ، އެ ޠާހިރެއް ނޫން އެ ވެވެނީކީއެއް. އެއީ ހަޑި ވެވެނީ. އެހެންވީމަ، ﷲ އާ އެކުގަ ކުރާ މުޢާމަލާތްތަކުގަ ޝިރުކު ކުރުމުން އެއްކިބާވެ ޠާހިރުވާން ޖެހޭ. އަދި ﷲ އަށް ދީން ޚާލިޞް ކުރާ ޙާލު އަޅުކަން ކުރަން ޖެހޭ. ދެއްކުންތެރިކަމެއް ނެތި، އަދި އެނޫންވެސް ދުނިޔަވީ އެދުމެއް ނެތި، ﷲ އަށް އިޚްލާޞްތެރިކަމާއެކުގަ އަޅުކަން އަދާ ކުރަން ޖެހޭނެ. އަޅުކަން ކުރަންވީ ﷲ އާ އާޚިރަތް ދުވަހަށް އެދިގެން. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ޤަބޫލު ކުރައްވާނެ. އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބަޢުވުމުގަވެސް އަޅުގަނޑުމެން ޠާހިރުވާން ޖެހޭނެ. އެގޮތުން މި ދީނުގެ ތެރެއަށް އަމިއްލައަށް ކަންތައްތައް ވައްދާ ބިދުޢަ ހަދާގެން ނުވާނެ. އަދި އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވަނީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބަޢުވާން. އެހެންވީމަ، އެކަލޭގެފާނަށް ތަބަޢުވުމުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ޠާހިރުވާން. އެ ޠާހިރުވާނެ ގޮތަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެންނަށް މި ދީނުގެ ތެރެއަށް އެއްވެސް ކަމެއް އަލަށް ވައްދާގެން ނުވާނެ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އެކަލޭގެފާނު ސުވަރުގެ ވަޑައިގެންނެވުމުގެ ކުރިން ދީނުގެ ހުރިހާ ކަންކަމެއް ފުރިހަމަޔަށް މީސްތަކުންނަށް ބަޔާންކޮށްދެއްވާފަ. އެހެންވީމަ، އެ ބަޔާންކޮށްދެއްވާފަވާ ކަންތައްތަކުގެ ތެރެއަށް އަޅުގަނޑުމެން އަމިއްލަ ގޮތްތައް ވައްދާ، އަމިއްލަ ގޮތްތައް އޭގެ ތެރެއަށް ލައިގެން ކަންތައްތައް ކޮށްގެން ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ނަމޫނާއެއްކަމުގަ ބަލަންޖެހޭނެ. އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް މުޢާމަލާތް ކުރުމުގަވެސް ޠާހިރުވާން ޖެހޭނެ. އެގޮތުން އިންސާނާގެ ހިތް ހަސަދަވެރިކަމުންނާ ދެކޮޅުވެރިކަމުން ޠާހިރު ކުރަން ޖެހޭނެ. އަބަދުވެސް ތިމާގެ އަމިއްލަ ނަފްސަށް އެދޭ އެދުން ތިމާގެ އަނެއް އަޚާޔާ ދޭތެރޭގަވެސް އެދެން ޖެހޭނެ. ތިމާގެ އަނެއް އަޚާޔަށްވެސް ހެޔޮގޮތް މެދުވެރިވާން އެދެންވާނެ، އެކަމަށް އުއްމީދު ކުރަންވާނެ. އެއްވެސް ޙާލެއްގަ ތިމާޔަށް ރަނގަޅު ގޮތް މެދުވެރިވެފަ، ތިމާގެ އަޚާޔަށް ހިތްދަތި ގޮތް މެދުވެރިވާން އެއީ އެއްވެސް ޙާލެއްގަ މުސްލިމުންގެ ސިފައެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުމެން ޠާހިރުވުމުގަ އެންމެ ފުރަތަމަ ﷲ އާ އެކުގަ މި އޮންނަ ގުޅުމުގަ، ﷲ އަށް އަޅުކަން ކުރުމުގަ، އެ އިލާހަށް އިޚްލާޞްތެރިވާން ޖެހޭނެ. އެ އިލާހާ އެކުގަ އެހެން ފަރާތެއް ބައިވެރިކޮށްގެން ނުވާނެ. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބަޢުވުމުގަ އަޅުގަނޑުމެން ޠާހިރުވާން އެބަޖެހޭ. އެގޮތުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންގެވި ގޮތަށް އެކަލޭގެފާނު ނަމޫނާކަމުގަ ބަލާގެން އަޅުގަނޑުމެން ކަންތައްތައް ކުރަން ޖެހޭނީ. އަދި ހަމަ އެފަދައިން އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް މުޢާމަލާތް ކުރުމުގަވެސް އަޅުގަނޑުމެން ޠާހިރުވާން ޖެހޭ. އެގޮތުން އެއްވެސް މީހަކާ ދޭތެރޭގަ ރުޅިވެރިކަމެއް، ހަސަދަވެރިކަމެއް، ދެކޮޅުވެރިކަމެއް ހިތުގަ ބާއްވައިގެން ނުވާނެ. އަމިއްލަ ނަފްސަށް އެދޭ އެދުން އަނެއް އަޚުންނާ ދޭތެރޭގަވެސް އެދެން ޖެހޭނެ. އެހެންކަމުން މި އާޔަތުގަ މިވާ قد أفلح من تزكى، އޭގެ ތެރޭގަ ބޭރުފުށް ޠާހިރު ކުރުމާ އެތެރެފުށް ޠާހިރު ކުރުން ހިމެނިގެންވޭ. އެތެރެފުށް ޠާހިރު ކުރަން ޖެހެނީ ﷲ އަށް ޝަރީކު ކުރުމުންނާ، ޝައްކު ކުރުމުންނާ، މުނާފިޤުކަމުންނާ، މުސްލިމުންނާ މެދުގަ ޢަދާވާތްތެރިކަމާ، ރުޅިވެރިކަން ބޭއްވުމުންނާ، އެނޫންވެސް އެފަދަ ކަންތައްތަކުން އިންސާނާގެ އެތެރެފުށް ޠާހިރު ކުރަން ޖެހޭ. އަދި ބޭރުފުށް ރީތި ކުރަން ޖެހެނީ އެމީހެއްގެ ދުލުން ނުވަތަ އެނޫންވެސް ގުނަވަނަކުން ތިމާގެ އަނެއް މުސްލިމް އަޚާޔަށް އެއްވެސް ކަހަލަ ގޯނާއެއްކޮށްގެން ނުވާނެ. އެގޮތުން އެއްވެސް މީހެއްގެ ނެތި ނުބައި ވާހަކަ ދައްކާގެން ނުވާނެ. ދެބައޮޑުވުން ފަދަ ކަންތައްތަކުން ދުރުހެލިވާން ޖެހޭނެ. މީހަކާ ދިމާލަށް ހަޑިހުތުރު ބަހުން މުޚާޠަބުކޮށްގެން ނުވާނެ. އެއްވެސް މީހަކަށް އަނިޔާއެއް ދެރައެއް ލިބޭ ގޮތަށް ކަމެއް ކޮށްގެން ނުވާނެ. އެހެންކަމުން ތަޒްކިޔާ މި ލަފްޒަކީ އެންމެހާ ހަޑިހުތުރު ކަންތައްތަކުން މީހާ ޠާހިރު ކުރުން، އެތެރެފުށާ ބޭރުފުށް ޠާހިރުކޮށް ރިވެތިކޮށްފަ ބޭއްވުން. އެހެންކަމުން ތަޒްކިޔާގަ ތިން ކަމެއް ގުޅިފަ އެބަވޭ. އެއްކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤު، ދެވަނަ ކަމަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙައްޤު، ތިންވަނަ ކަމަކީ މީސްތަކުންގެ ޙައްޤު. ﷲ ގެ ޙައްޤަކީ ޝިރުކު ކުރުމުން ދުރުހެލިވެ ރައްކާތެރިވުން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙައްޤަކީ ބިދުޢަތަކުން ދުރުހެލިވުން. އަދި މީސްތަކުންގެ ޙައްޤަކީ އަނެކާޔާ މެދުގަ ހިތް ސާފުކޮށް ބޭއްވުން، އަނެކާޔާ ދޭތެރޭގަ ހެޔޮކޮށް ކަންތައް ކުރުން. އަދި އެއްދުވަހަކު މީހަކު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އައިސް ދަންނަވަނީ، يا رسول الله، ﷲ ގެ ރަސޫލާއޭ، أي الإسلام خير؟ އިސްލާމް ދީނުގަ އެންމެ ހެޔޮކަން ބޮޑުވެގެންވާ ކަމަކީ ކޮބައިތޯއޭ؟ قال، ޙަދީޘް ކުރައްވަނީ، تطعم الطعام، ފަޤީރުންނަށް ކާންދޭށޭ. وتقرأ السلام على من عرفت ومن لم تعرف. ތިބާ ދަންނަ މީހުންނާ ނުދަންނަ މީހުންނަށް ސަލާމް ގޮވާށޭ. އެހެންވީމަ، މީސްތަކުންގެ މެދުގަ އޮންނަ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ، އެކަކު އަނެކަކާ ދޭތެރޭގަ އޮންނަ ގުޅުން ރަނގަޅު ކުރުމަށްޓަކާ، އެކަކު އަނެކަކާ ބައްދަލުވާ ހިނދުގަ ސަލާން ގޮވުމަށް، އެއީ ދަންނަ މީހެއް ކަމުގަ ވީނަމަވެސް، ނުދަންނަ މީހެއް ކަމުގަ ވީނަމަވެސް، އެ މީހަކާ ސަލާން ކުރުމަށް، ސަލާން ގޮވުމަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘްގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ މިވަނީ. މި ޙަދީޘްގެ ޝަރަޙާގަ އަލްޙާފިޡް އިބްނު ޙަޖަރު ރަޙިމަހުއްލާހު ތަޢާލާ ވިދާޅުވެފައިވޭ، މި ޙަދީޘްގެ މާނަޔަކީ، ތިބާގެ ބޮޑާކަމާ ކިބުރުވެރިކަމުން އެއްވެސް މީހަކު ސަލާން ގޮވުމުން މަޙްރޫމްކޮށް ނުލާށޭ. އަދި އެއީ ކިތަންމެ ނިކަމެތި މީހެއް ކަމުގަ ވީނަމަވެސް، ކިތަންމެ ފަޤީރު މީހެއް ކަމުގަ ވީނަމަވެސް، އެ މީހަކު ސަލާން ގޮވުމުން މަޙްރޫމްކޮށް ނުލާށޭ. އަދި އިސްލާމީ އުޚުއްވަތްތެރިކަމަށްޓަކާ އެންމެންނާވެސް ސަލާންކޮށް، މިމަތިވެރި ޝިޢާރު ފާޅުކޮށް ހަދާށޭ. އަދި އެކަކު އަނެކަކާ ބައްދަލުވާ ހިނދުގަ، އައްސަލާމު ޢަލައިކުމް، މިފަދައިން ސަލާން ކުރުމަކީ އެއީ ވަރަށްވެސް މަތިވެރި ކަމެއް، އިސްލާމީ މަތިވެރި ޝިޢާރެއް. އެކަކު އަނެކަކަށް ސަލާމް ގޮވާ ހެދުމަކީ މުސްލިމް އަޚުވަންތަކަމާ ލޯބި ވަރުގަދަވެގެން ދާނެ ކަމެއްކަން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ބަޔާން ކުރައްވާފަ. ޙަދީޘް ކުރައްވަނީ، لا تدخلون الجنة حتى تؤمنوا. ތިޔަބައިމީހުން އީމާންވުމަށް ދާންދެން ސުވަރުގެއަކަށް ނުވަންނާނެ. ولا تؤمنوا حتى تحابوا. ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކު ދެކެ ލޯބިވުމަށް ދާންދެން ތިޔަބައިމީހުން އީމާންވި ކަމަކަށް ނުވާނެ. أولا أدلكم على شيء، ތިމަން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިޔަބައިމީހުންނަށް ދަސްކޮށްދެއްވަމު ހެއްޔޭ ކަމެއް، إذا فعلتموه تحاببتم، އެކަމެއް ތިޔަބައިމީހުން ކޮށްފި ކަމަށް ވަނީނަމަ، ތިޔަބައިމީހުންގެ މެދުގަ ލޯބި އުފެދިގެންދާނެ ކަމެއް. أفشوا السلام بينكم، ތިޔަބައިމީހުންގެ މެދުގަ ސަލާމް ފަތުރާލާށޭ. ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ސަލާމް ފަތުރާލާށޭ. އޭގެ ސަބަބުން ތިޔަބައިމީހުން އެކަކު އަނެކަކު ދެކެ ލޯބި އުފެދިގެންދާނެ. އެ ލޯބި އުފެދިގެން ދިޔާމަ ތިޔަބައިމީހުންގެ އީމާންކަން ފުރިހަމަވެގެން ދާނެ. އަދި އިސްވެ ސަލާން ގޮވާ މީހާޔަށް މާތް ﷲ ދެއްވާ ދަރުމަޔާ ޘަވާބު ބަޔާންކޮށްދެއްވަމުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކިބައިން އަބޫ ހުރައިރާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ރިވާކުރެއްވި ޙަދީޘެއްގަ އަންނަނީ، أن رجلا مر على رسول الله صلى الله عليه وسلم وهو في مجلس. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނާ އެކުގަ މަޖްލިސެއްގަ އިންނަވަނިކޮށް، މީހަކު އެކަލޭގެފާނު ކައިރިން ހުރަސް ކުރައްވާ ވަޑައިގަންނަވަނީ. فقال، އެމީހަކު ވިދާޅުވަނީ، السلام عليكم. އައްސަލާމް، އެމީހާ ދަމުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކައިރިން ހުރަސްކޮށްފަ ދަމުން އެމީހަކު މި ގޮވާލަނީ، އައްސަލާމު ޢަލައިކުމް، މިފަދައިން. އެހިނދުގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، عشر حسنات، 10 ހެޔޮކަން އެމީހަކަށް ހުއްޓޭ. فمر رجل آخر، ދެން އަނެއްކާ އެހެން މީހަކު ހުރަސްކޮށްފަ ދަމުން އެމީހާ މި ބުނަނީ، السلام عليكم ورحمة الله، މިފަދައިން. އެހިނދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، 20 حسنة، 20 ހެޔޮކަން އެމީހާޔަށް ލިބިގެންދޭ. އަނެއްކާ، فمر رجل آخر، އަނެއްކާވެސް އެހެން މީހަކު ހުރަސް ކުރައްވާ ވަޑައިގަންނަވަނީ، فقال، އެމީހަކު ވިދާޅުވަނީ، السلام عليكم ورحمة الله وبركاته. އަދި މިފަދައިން އެމީހަކު ދެންނެވުމުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، 30 حسنة، 30 ހެޔޮކަން އެމީހަކަށް ލިބިގެންދާނެ. އެހެންވީމަ، އައްސަލާމު ޢަލައިކުމް މި ހިސާބުން 10 ހެޔޮކަން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ މި ހިސާބުން 20 ހެޔޮކަން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު މި ހިސާބުން 30 ހެޔޮކަން އެމީހަކަށް ލިބިގެން ދާނެ. މީހަކު ސަލާމް ގޮވާފިނަމަ، އެޔަށް ރައްދު ދިނުމަކީ އެއީ ވާޖިބު ކަމެއް. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރާގެ ކިބައިން ރިވާވެގެން ވޭ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، حق المسلم على المسلم خمس، އެއް މުސްލިމަކު އަނެއް މުސްލިމެއްގެ މައްޗަށް އޮންނަ ޙައްޤުތައް ފަހެކޭ. رد السلام، ސަލާމް ގޮވާފިނަމަ އެޔަށް ޖަވާބު ދިނުން. وعيادة المريض، އަދި ބަލިމީހާޔަށް ޒިޔާރަތްކުރުން. واتباع الجنائز، އަދި ޖަނާޒާގަ ބައިވެރިވުން. وإجابة الدعوة، އަދި ދަޢުވަތެއް ދީފިކަމަށް ވަނީނަމަ އެ ދަޢުވަތު ޤަބޫލުކުރުން. وتشميت العاطس، އަދި މީހަކު ކިނބިހި އަޅާ، އަލްޙަމްދުލިއްލާހް މިފަދައިން ކިޔާފިކަމަށް ވަނީނަމަ އެމީހަކަށް يرحمك الله މިފަދައިން ޖަވާބު ދިނުން. އަދި އެއް މުސްލިމަކު އަނެއް މުސްލިމަކު ދެކެ ރުޅިއައިސްގެން ވާހަކަ ނުދައްކާ ހުރުން، އެއީ އިސްލާމް ދީނުގަ ހުއްދަ ކުރައްވާފަވާ ކަމެއް ނޫން. އިސްލާމް ދީނުގަ އެފަދަ މީހުންނަށް ތިން ދުވަހުގެ މުހުލަތު ދެއްވާފަވޭ. އެ ތިން ދުވަހުގެ ތެރޭގަ އެ ދެ މީހުންގެ މެދުގަ އެ އޮތް ރުޅިވެރިކަމެއް ފިލުވާލާ ޞުލްޙަވާން ޖެހޭނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا يحل لمسلم أن يهجر أخاه فوق ثلاث. އެއްވެސް މުސްލިމަކަށް ޙަލާލުވެގެން ނުވޭ، ނުވަތަ ހުއްދަވެގެން ނުވޭ، އޭނާގެ އަޚާޔާ ރުޅިއައިސްގެން ވާހަކަ ނުދައްކާ ތިން ދުވަހަށްވުރެން ގިނަ ދުވަސް ވަންދެން ހުރުން ހުއްދަވެގެން ނުވޭ. يلتقيان، އެ ދެމީހުން ބައްދަލުވޭ. فيصد هذا ويصد هذا، ދެމީހުން ބައްދަލުވި ކަމުގަ ވީނަމަވެސް، އެކަކު ފުރަގަސްދޭނެ، އަނެކަކު އަނެއްފަރާތަށް އެނބުރޭނެ. އެހެން ނަހަދާށޭ. وخيرهما، އެ ދެމީހުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހަކީ، الذي يبدأ بالسلام، ސަލާމް ގޮވާ ވާހަކަ ދައްކަން ފަށާ މީހާއޭ. އަދި އެހެންކަމުން އަޅުގަނޑުމެންނަށް އިސްލާމް ދީން އަންގަވާފަވަނީ އަޅުގަނޑުމެންގެ މެދުގަ އެކަކު އަނެކަކާ ދޭތެރޭގަ އޮންނަ ގުޅުން ބަދަހިކުރަން، އެ ބަދަހިކުރުމަށްޓަކާ އެކަމަށް ބާރު އަޅާ، ނުވަތަ އެކަމަށް މަގުފަހިކޮށްދޭ ހުރިހާ ކަމެއް ކުރަން. މީހަކު ބަލިވެއްޖެ ކަމަށް ވަނީ ނަމަ، އެ މީހަކަށް ޒިޔާރަތް ކުރުން، މީހަކަށް މަރުވެއްޖެ ކަމަށް ވަނީ ނަމަ، އޭނާގެ ޖަނާޒާގަ ބައިވެރިވުން، މީހަކަށް ދަތިކަމެއް ދިމާވެއްޖެ ކަމަށް ވަނީ ނަމަ، އޭނާގެ އެކަމުގަ ބައިވެރިވުން، އޭނާއަށް އެހީތެރިވުން، މީހަކު ކިނބިއްސެއް އަޅާ އަލްޙަމްދުލިއްލާހި ކިޔާފި ކަމަށް ވަނީ ނަމަ، އެކަމުގަ އޭނާއަށް ޔަރްޙަމްކައްލާހު ކިޔާ ޖަވާބު ދިނުން، ސަލާމް ގޮވާފި ކަމަށް ވަނީ ނަމަ، ސަލާމްގެ ޖަވާބު ދިނުން، ދަޢުވަތެއް ދީފި ކަމަށް ވަނީ ނަމަ، އެ ދަޢުވަތު ޤަބޫލު ކުރުން. އަދި މި ހުރިހާ ކަމެއްގެ ވެސް ބޭނުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މެދުގަ އޮންނަ ގުޅުންތައް ވަރުގަދަވެގެން ދިޔުން. އަދި މި ގުޅުން ވަރުގަދަ ކުރުމަށް މަސައްކަތްކޮށްފި ކަމަށް ވަނީ ނަމަވެސް، އޭގެ ފައިދާ ހަމަ ކުރާނީ އަޅުގަނޑުމެންނަށް. ސަލާމްގެ ޖަވާބު ދިން ކަމުގަ ވީނަމަވެސް، ބަލިމީހަކަށް ޒިޔާރަތް ކުރި ކަމުގަ ވީނަމަވެސް، ބަލިމީހުންނަށް ޒިޔާރަތް ކުރުމަކީ ވަރަށް މަތިވެރި ކަމެއް. ބަލިމީހަކަށް ޒިޔާރަތްކޮށްފި ކަމަށް ވަނީ ނަމަ، نادى مناد من السماء، އުޑުން ގޮވާލައްވާ ބޭކަލަކު ގޮވާލައްވާނެ، طبت وطاب ممشاك، ކަލޭ ތިކުރީ ހާދަހާވާ ރަނގަޅު ކަމެކޭ، ތިބާ ތިކަމަށްޓަކާ އެޅި ކޮންމެ ފިޔަވަޅަކީ ވެސް އެއީ ވަރަށް ރަނގަޅު ކަމެކޭ. وتبوأت من الجنة مقعدا، އަދި ތިކަމުގެ ސަބަބުން ތިބާ ވަނީ ސުވަރުގެން ޖާގަ ކަށަވަރުކޮށްފައި. އަދި ބަލިމީހަކަށް ޒިޔާރަތް ކުރުމުން. އަދި ކޮބާތޯ ޖަނާޒާގަ ބައިވެރިވެއްޖެ ކަމަށް ވަނީ ނަމަ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ޤީރާޠެއްގެ މިންވަރަށް މާތް ﷲ ދަރުމަޔާ ޘަވާބު ދެއްވާނެ، ކަށުނަމާދުގަ ބައިވެރިވެއްޖެ ކަމަށް ވަނީ ނަމަ، އަދި ވަޅުލުމާ ހަމަޔަށް ބައިވެރިވެއްޖެ ކަމަށް ވަނީ ނަމަ، ދެ ޤީރާޠުގެ މިންވަރަށް ދަރުމަޔާ ޘަވާބު ދެއްވާނެ. ޤީރާޠުގެ މިންވަރަކީ އެއީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އުޙުދު ފަރުބަދާގެ މިންވަރެއް. އުޙުދު ފަރުބަދައަކީ ވަރަށްވެސް ބޮޑު ފަރުބަދައެއް. އެ ފަރުބަދާގެ މިންވަރަށް ދަރުމަޔާ ޘަވާބު ދެއްވަނީ. އަދި ވަޅުލުމާ ހަމަޔަށް ބައިވެރިވެއްޖެ ކަމަށް ވަނީ ނަމަ، އުޙުދު ފަރުބަދާގެ ދެ ފަރުބަދާގެ މިންވަރަށް އެ މީހަކަށް ދަރުމަޔާ ޘަވާބު މާތް ﷲ ދެއްވާ. އަދި ހަމަ އެފަދައިން އަޅުގަނޑުމެން އެއްވެސް އެހެން މީހެއްގެ އެހީތެރިކަމުގަ، އެހެން މީހެއްގެ ބޭނުންތައް ފުއްދާދިނުމުގަ އަޅުގަނޑުމެން އުޅޭހާ ހިނދަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވަނީ އަޅުގަނޑުމެންގެ އެހީތެރިކަމުގަ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، والله في عون العبد، މާތް ﷲ ވޮޑިގެން ވަނީ އަޅާގެ އެހީތެރިކަމުގެ، ما دام العبد في عون أخيه، ﷲގެ އަޅާ އޭނާގެ އަޚާގެ އެހީތެރިކަމުގަ އުޅޭހާ ހިނދަކު ﷲ ވޮޑިގެން ވަނީ އޭނާގެ އެހީތެރިކަމުގަ. އެހެންވީމަ، ﷲގެ މަދަދާ އެހީތެރިކަން ވެސް އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ. އަޅުގަނޑުމެން އަނެއް އަޚާގެ އެހީތެރިކަމުގަ، އަނެއް އަޚާޔަށް އެހީތެރިކަން ފޯރުކޮށްދޭން މަސައްކަތް ކުރާ ކަމަށް ވަނީ ނަމަ. އަދި ކޮންމެއަކަސް މި ސޫރަތުގަ އަދިވެސް ކުރިއަށް ބައެއް އާޔަތްތައް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ދަރުސަށް ކަނޑައެޅިފައިވާ ވަގުތު ހަމަވެފަ ވުމާ އެކީގަ މިހާ ހިސާބުން ކުރުކޮށްލާނަން. އިންޝާ ﷲ ތަޢާލާ މިއަންނަ ހަފްތާގަ މީގެ ނުނިމި އޮތްބައިގެން ކުރިއަށް ދިޔުމުގެ އުއްމީދުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބަޔަކަށް ލައްވާށި. އާމީން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله.